ตอนนี้มางานแฟร์ตี้ฮ่องกงนะครับ ตอนนี้อยู่ตี้จิมซาจุ่ยนะครับ วันนี้ว่าไปกิ๋นป๋า ต้มป๋าใส่ผักกาดดองนะ ลำนะครับตี้นี่นะครับ ถ้าใผมาฮ่องกงลองไปลองกิ๋นก่อนนะครับ ต้มป๋าใส่ผักกาดดอง อันนี้จะได้เดินไปซื้ออันร้าน 360 องศานะ เป๋นอันขนม ขนมมันลำเน่อตี้นี่นะครับ ถ้าใผมาหื้อมาผ่อนะครับ มาเซาะซื้อผ่อนะครับ ร้าน 360 องศานี่นะ ขนมมันลำ ลำสุดจะเป๋นห้องโหมดนี่ เหมาะ แล้วก็มีขนมนี่นะ ลำกู้อย่างเลย ขนมปี๊บมันเนี่ย ตอนนี้อยู่ร้านตี้มันเปิ้นฮ้องว่าหยังนะ คีบตุ๊กตา ดอก ใหญ่ขนาดละ ใผตี้โฮมตุ๊กตานี่โมนเลยเน่อ ตังหมดนี่นะ ลาบูบูก็มีนี่